హాయ్ ఫ్రెండ్స్, ఇదైతే మా ఊరు వాటర్ ఫాల్స్ అనమాట. చూడండి ఎంతమంది జనాలు ఉన్నారో. దీన్నే కొత్తపల్లి వాటర్ ఫాల్ అంటారనమాట. మా ఊరు కూడా ఇదే కొత్తపల్లి వాటర్ ఫాల్స్, మా ఊరు పేరు. చూడండి జనాలు ఎంతమందికి వచ్చారో. ఈరోజు సండే కావడంతో జనాలు అయితే చాలా ఎక్కువ వచ్చారు. వాళ్ళకి నచ్చిన ప్లేసుల్లో స్నానాలు అయితే చేస్తున్నారు. చిన్నపిల్లలతో మొదలుకొని ముసలోళ్ళతో సహా అందరు ఇక్కడ తడిసి ముద్దయిపోతున్నారు. ఇంకా వాటర్ ఫాల్స్లో అయితే చాలామంది వస్తూనే ఉంటారు. చూస్తున్నారు ఎంత బాగుందో. డే టైమే కాకుండా నేను నైట్ టైం వీడియో కూడా దీంట్లో పెట్టాను. చూడండి చివరి దాకా చూస్తే మీకు అన్నీ చూపిస్తాను.
ఈ వీడియో చూసిన వాళ్ళకి ప్రతి ఒక్కరికి ఈ వీడియో అయితే నచ్చుతుంది అనుకుంటున్నాను ఫ్రెండ్స్. ఈ వీడియో నచ్చితే కనుక ఒక లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి తప్పకుండా షేర్ చేయండి. మొదటిసారిగా మన వీడియోస్ని చూసిన వాళ్ళు తప్పకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసింది. మరిన్ని మంచి మంచి వీడియోస్ మీ ముందుకు తీసుకొస్తాను. మీరు దీనికి ఈ వాటర్ ఫాల్స్లో వెళ్ళడానికి టికెట్ కోసం ఆలోచిస్తున్నారు కదా, దీనికి 8 చైల్డ్ పార్క్. మరొక వీడియోలో కలుద్దాం.